ธรรมชาติ โดยธรรมกับอธรรม มันกำลังทำลายล้างกันเอง เกิดจากจิตใจของมนุษย์ ที่ไหนมีความโลภ มีความโกรธมาก ที่นั่นก็ถูกสังหารโดยไฟ มันเป็นธรรมชาติอันหนึ่ง คือจั่งเฮาเห็นเหตุการณ์ของโลกเดี๋ยวนี้ ความโลภ ความโกรธ ที่ถูกสังหารโดยไฟ ความหลงก็สิถูกสังหารโดยแผ่นดินถล่ม แล้วมันกำลังจัดสรรและล้างกันเองดอกอันหนึ่ง อันนี้ก็เป็นเรื่องอจินไตยอย่างหนึ่งเด้ แผ่นดินไหว แผ่นดินถล่ม 11 ประเทศ ไหลเข้ามาเรื่อย ใกล้เข้ามา ใกล้เข้ามา อันนั้นคือความโลภมันหลาย ความโกรธมันก็หลาย ตรงนั้น สงครามก็มี เห็นบ่ รอบทิศรอบทางเลย ทุกสิ่งทุกอย่างเกิดขึ้นจากใจของมนุษย์ หล่อหลอมรวมกัน คน 70 ล้าน หรือ บ่แม่น คน 7,000 กว่าล้านคน แบ่งไปความโลภกับความโกรธจัดๆ 68 ล้าน ภัยอันเกิดโดยธรรมะจัดสรร คือความจริงที่มันเป็นของมันเอง สงคราม ไฟไหม้ แผ่นดินถล่ม น้ำท่วม สิเป็นจั่งซี้เด้อ แล้วก็สิไหลเข้ามาสู่ประเทศไทยเฮา ก็มีมาเรื่อยๆ แล้วแหละ ภาคเหนือก็ 2.7 มันก็นิดหน่อยนะ 2.7 ริกเตอร์ ลอยค่อยเป็นเข้ามาเรื่อย เข้ามาเรื่อย ญี่ปุ่นก็เป็นปกติของเขา ส่ำ 5 ส่ำ 6.7 อิหยังเขาก็เป็นปกติ นี่คือภัย บ่แม่นภัยธรรมชาติ ภัยอันเกิดจากความร้ายกาจของพวกมนุษย์ด้วยกันเอง หักล้าง ทำลายกัน ความโลภ ความอิจฉาริษยา ความโกรธ ความเกลียด ความเห็นแก่ตัว นี่เป็นเรื่องใหญ่ เป็นเรื่องกว้างขวางเกินที่พวกเฮาสิสามารถกำจัดหยังได้ มีแต่อริยะเจ้าเท่านั้นที่รู้ แต่ว่าก็บ่อาจสามารถเฮ็ดอิหยังได้เหมือนกัน เพียงแต่ว่าป้องกันแทนคุณแผ่นดินในเขตประเทศที่เพิ่นอยู่ อย่างเช่นประเทศไทยมีการฝึกหัดปฏิบัติธรรมในเขตของพุทธศาสนา ในเขตที่มีผู้ฝึกหัดปฏิบัติ ภัยก็สิมีเหมือนเดิม แต่ว่าบ่ร้ายแรงเหมือนเขา บ่แม่นตึกถล่มลงไป คนสูญหายไปในเป็นหมื่น ลงไปจมลงไปในดินมั่ง แล้วก็บ่หนัก เหมือนกับคลื่นสึนามิก็บ่กวาดไปเป็นล้านเป็นแสนเหมือนเขา เป็นหมื่นเป็นแสนเหมือนเขา สงครามก็บ่ได้ราบเรียบเหมือนเขา เพราะว่ามีอำนาจของบุญกุศล ยังพอมีอยู่ในประเทศไทย แต่ว่าเทียบแล้วก็แค่เข็มจิ้มลงไปในแผ่นดินอันนี้แหละ แค่เข็มจิ้มลงไป เพราะว่าคนมันโลภหลาย ความโลภเป็นเหตุให้ทำร้ายกันได้ทุกอย่าง เมื่อไม่ได้ดังใจก็โกรธเกลียดเคียดแค้นอาฆาต นั่นแหละ แต่ก็สิถูกล้างไปเป็นยุคๆ ไป เมื่อคนหันเข้ามาไปในโดยมีเมตตาต่อกันแม้นิดหน่อย เดี๋ยวมันก็ค่อยสงบลงเอง บ่ต้องเอาหลายดอก เอาแค่นิดหน่อยก็ได้ เมตตา เหมือนกันครับที่กบิลฤๅษีเพิ่นได้กล่าวคำเอาไว้ สัตว์โลกทั้งหลาย มนุษย์และสัตว์โลกทั้งหลายโหดร้าย ทำลายซึ่งกันและกัน ด้วยความคิดโลภ หักหาญ ทำลายซึ่งกันและกัน แต่ว่าถ้าผู้ใดเข้ามาในเขตของจิตใจที่มีเมตตา ในภายใน 16 กิโล นั่นพูดถึงเรื่องกบิลฤๅษีเด้ แม้นงูเห่าและปังปอน ที่เคยเป็นศัตรูคู่อาฆาตกันมานักการไหนๆ ก็จะให้อภัยกันได้ เพราะอยู่ในเขตนี้เรียกว่าพุทธเขต เป็นพุทธเขตแห่งเมตตา เหมือนกับเฮาน่ะ เรียกว่าพุทธเขตเหมือนกัน พุทธเขตอย่างหนึ่ง พุทธเมตตาอย่างหนึ่ง แต่เดียวกันนั่นแหละ มีประเทศไทยน่ะเป็นพอได้มีเขตของอริยะเจ้า แต่คนในไทยเอาเองก็ประหัตประหารกันเองเหมือนกัน จริงๆ แล้วศาสนาอื่นๆ บ่ปานใดดอก ที่คนเข้าใจว่าตัวเองเป็นศาสนาตัวเอง ที่เข้าใจว่าตัวเองถูกนั่นแหละ ทำลายกันเอง เขาบ่มารู้หลักธรรม เขาบ่มารู้หลักวินัย เขาบ่ได้เอานั่นเอานี่มากล่าวโจมตีเฮาได้ดอก เพราะว่าเขาบ่ได้ศึกษา เขาบ่ได้คลุกคลี บ่ได้คลุกคลีในคำสอนพระไตรปิฎก พระวินัย พระธรรมต่างๆ เขาก็กล่าวเผินๆ ลอยๆ ไปนิดๆ หน่อยๆ แต่ว่าคนไทยกับบ่แม่นคนไทย คนที่เข้าใจว่าตัวเองเป็นพุทธกับพุทธนี่นะ ซัดกันเอง อันนั้นผิด อันนี้ถูก เอาเป็นเอาตาย นั่นแหละ ความฉิบหายวุ่นวายก็สิเกิดขึ้นเป็นหย่อมๆ ในสถานที่นั้นๆ เป็นจุดเป็นจุด แต่ว่าโดยรวม แต่เว้าเรื่องสงครามปลอดภัยบ่ มีผลข้างเคียงเหมือนกัน บ่ปลอดภัยเต็มที่ แต่ก็มีผล แผ่นดินถล่มมีบ่ มี แต่ก็มีน้อยๆ น้ำท่วมมีบ่ มี อาจสิมีหลาย น้ำท่วม ฟ้าผ่านี่มีเป็นจุดเป็นหย่อมนะ ฟ้าผ่ามี ลมมีอยู่แล้ว ดิน น้ำ ไฟ ลม นี่เป็นธรรมชาติอันเกิดจากจิตของมนุษย์ ธรรมชาติจิตมนุษย์เป็นคนโลภ เมื่อมีความโลภก็มีความโกรธเหมือนกัน หลายๆ อย่างที่เหนือสิ่งที่เฮาคาดคิด ความโลภและความโกรธสิเกิดกลายเป็นอันตรายมาทำลายเจ้าของเอง ผู้ใดมีจิตใจที่เป็นพุทธเมตตา ผู้นั้นก็ประคองตัวเองไปได้นะ แม้นคนอื่นสิเดือดร้อนลำบากก็ซ่าง แต่ว่าคนผู้นั้นรอดได้ เพราะว่าเป็นผู้มีจิตเข้าถึงพุทธะ พุทธเมตตา พุทธะคือรู้ว่าความเอาตัวรอดของตัวเอง หรือบ่แม่นแค่การเอาตัวรอดของตัวเอง แต่ว่าทำเพื่อบุคคลผู้อื่น ให้รู้ธรรมให้ธรรม จึงเรียกว่าเป็นพุทธเมตตา คนผู้นั้นน่ะรอด แม้นเหตุการณ์สิคับขันเพียงใด แต่คนผู้นั้นรอด นั่นแหละ เหมือนกันกับกบิลฤๅษีที่เพิ่นกล่าวไว้นั่นแหละ ที่มีการนำมาสวดว่าเป็นเมตตาใหญ่ เมตตาหลวง นั่นแหละ กบิลฤๅษีเป็นผู้ตั้งชื่อเมืองกรุงกบิลพัสดุ์ สถานที่นั้นชื่อว่ากรุงกบิลพัสดุ์ในปัจจุบันนี้ เทวทหะก็เป็นสถานที่ของคนสองเมืองมาอยู่กัน แปลว่าเป็นโลก ไปอยู่กันจึงว่าทเว แปลว่าสอง ทหะ แปลว่าผู้มีโลกอันน่ารังเกียจ แต่ว่าเมื่อเข้าสู่กันแล้ว โลกนั้นหายไป ถ้าสิเว้ามันก็ยาวเรื่องจั่งซี้ แต่ว่าพวกเฮานั่นเอาแค่ว่าสังเกตความคิดเจ้าของดีๆ ความรู้สึกเจ้าของดีๆ สามารถที่จะรักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่นได้หรือไม่ ไม่คิดทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินหรือไม่ แล้วเฮาหวังหยัง ปรารถนาหยังนะ จงวางออกให้เบิดในความหวังและความปรารถนา จงอยู่กับปกติธรรมดา รู้ลมหายใจเข้าออก ปกติธรรมดากับความรู้สึกในกายแค่นั้น บ่ต้องไปหวังอิหยังใดๆ ทั้งสิ้น ความหวังให้เป็นทุกข์ ความหวังเป็นทุกข์ เพราะว่ามันบ่รู้จักปัจจุบัน บ่รู้คำว่าสติ คือนึกเข้ามาในกายนี้ สัมปชัญญะคือรู้สึกตัวในตัวเอง นั่นแหละคือเครื่องป้องกันเฮาเอง ภาวนาตายบ่ ตาย ตายเร็วกว่าหมู่พร้อม ตายออกจากวัฏสงสารด้วยซ้ำไป คนที่ภาวนาน่ะ บ่ต้องมาเวียนว่ายตายเกิดมันมากมายขนาดนั้น กลับมาตายอีกบ่เกินเจ็ดชาติมั่ง สามชาติมั่ง หนึ่งชาติมั่ง ผู้ใดตายในชาตินี้ยิ่งดีนะ ยิ่งดี ตายออกจากอัตตา ตายออกจากตัวตน จากความเป็น เข้าสู่คำว่าสุญญตา สุญญะ ขาดจากความสัญญา ขาดจากความสำคัญมั่นหมาย ว่าตัว ว่าตน ว่าของเรา ว่าสัตว์ ว่าบุคคล ว่าสิ่ง ว่าของ หรือว่าเข้าสู่สุญญตา แล้วจั่งว่าสุญญโต โลเก ผู้ใดรู้โลกนี้ว่าเป็นของว่างเปล่า ขาดจากความยึดมั่นถือมั่นในความเป็นอัตตาตัวตน ผู้นั้นก็เข้าสู่ปฏินิเวสายะ ขาดออกจากความเป็นเจ้าของ ณ สิ่งใดสิ่งหนึ่ง ก็เป็นนิพพาน บ่ได้ยากดอกเด้อ เพียงแต่ว่าเฮาบ่มีความหวัง แม้แต่ความสงบก็ไม่หวัง แม้ความอยากเป็นอะไรอะไรก็ไม่อยากเป็น ต้องเป็นผู้มีสติ แปลว่านึกเข้า อยู่ในฐานทั้งสี่ มีกาย เวทนา จิต ธรรม ธรรม เวทนา จิต กาย นึกเข้ามานี่ สติแปลว่านึกถึง คิดฮอด นึกเข้ามาหยัง ในฐานทั้งสี่ที่เราตั้งเอาไว้ คือกาย ลมหายใจนั่นแหละ เป็นที่นึกถึง ลมหายใจคือกายในกายหนึ่ง ก็เป็นกายล่ะ เป็นเวทนาล่ะ เป็นจิตล่ะ เข้ามารู้สึกตัวทั่วพร้อมอยู่เฉพาะตนนั่นแหละ พวกนี้สิตายเร็ว ตายแล้วบ่ต้องมาเกิดอีก ผู้ใดอยู่กับลม อยู่กับความรู้สึกตัวของเฮาเอง อยู่กับมัน ความคิดเฮาบ่ได้ออกไปปรุงแต่งแสวงหาสร้างนั่นสร้างนี่นะ ผู้ใดต้องการตัวรอดได้ก็รอดได้ทุกคนนั่นแหละ นั่นแหละ ตราบใดที่บ่ทันได้นั้น บ่มีอนันตริยกรรม สามารถบรรลุพ้นได้เบิดทุกคน เว้นไว้แต่อนันตริยกรรม ฆ่าพ่อ ฆ่าแม่ ฆ่าพระอรหันต์ ยุยงสงฆ์ให้แตกแยก แล้วก็ทำลายพระพุทธเจ้า เพื่อจะเอาชีวิตพุทธเจ้าเนี่ย อันนั้นเจ้าก็ห้าอย่าง นอกนั้นเจ้าสิทำกรรมมาแนวใดก็ซ่าง บรรลุได้ทั้งเบิด อยู่ที่ตนเอง อยู่ที่ตัวเองนะ บ่มีผู้ใดเฮ็ดให้ไผได้ นั่นแหละ ไผสิศรัทธาบ่ศรัทธาอย่าไปถือเข้ามาเป็นประมาณ ไผสิเคารพบ่เคารพ ไผสิรังเกียจเดียดฉัน ผู้ใดสิชังแบบใดก็ซ่าง อย่านำเข้ามาคิด แต่จงคิดถึงลมหายใจตัวเอง อยู่กับมัน อยู่กับลมหายใจเข้าออกนั่นแหละ เป็นอันดับหนึ่ง อยู่กับความรู้สึกในกายเป็นอันดับสอง อยู่กับการเฝ้าสังเกตจิต สิกขติ เฝ้าสังเกตความคิด บ่ให้มันแล่นไปหาสัญญาอารมณ์ต่างๆ เมื่อมันบ่ปรุงแต่งสัญญาแล้ว เวทนาอารมณ์ความรู้สึกพอใจบ่พอใจมันก็บ่เกิด เมื่อมันบ่เกิดดอก จิตก็บ่มีหม่องไปตั้งเอาไว้ เมื่อมันบ่มีหม่องตั้งไว้ มันก็ไม่มีที่ไป ไม่มีที่มา ภพก็เกิดบ่ได้ คำว่าดับก็ดับคิดนั่นแหละ หยุดคิดแล้วก็หยุดเกิดนั่นแหละ หยุดคิดปรุงแต่งในความอยากได้และอยากเป็นเท่านี้หนึ่งเด้ อันคิดเรื่องอื่นๆ ก็คิดไปอยู่ แต่ว่าบ่อยากได้หยัง บ่อยากเป็นหยัง เวลาคุยกันก็คิดเป็นธรรมดา แต่ว่าบ่เข้าไปอยู่ในความคิด บ่ไปสรุปว่าผิดว่าถูกว่าดีว่าเลว บ่เข้าไปสรุปว่าในความเห็นใดๆ ทั้งสิ้น บ่มีความเห็น แต่ว่ากระทำไปเฉยๆ นั่นแหละ สังเกตอารมณ์เจ้าของเอาเองเด้อ ตัววัดค่าของตัวเอง ไผสิบรรลุหรือบ่บรรลุหยังอะนะ ให้วัดที่ตัวเอง วัดที่อารมณ์ อารมณ์ความรู้สึกพอใจกับไม่พอใจ ถ้ามันยังมีอยู่ก็ยัง นี่วัดเอาอรหันต์โลด บ่มีอารมณ์พอใจจักอย่างเลย แล้วก็บ่พอใจจักอย่างเลย จบ นั่นแหละ ก็อาศัยสติเจ้าของเองเด้ บ่มีไผเฮ็ดให้ได้ แรงกระทบกระทั่ง คำติฉินนินทา คำด่า คำกล่าวตู่ใส่ร้าย อิหยังก็ซ่าง ถ้าเฮาน้อมเข้ามาคิดถึงความรู้สึกตัวเอง ไม่มีความรู้สึกน่ะ สบาย เอาละ